제가 부르는 가차를 자꾸 듣고 싶어 하시네. 그러면 지훈 씨의 가차 한번 들어볼게요. 지훈 씨의 가차. 박지훈 씨의 가차. 내가 나쁜 남자 취향 따라 골라. 내 정해져 있어. 그리지만 내 눈빛에도 써있어. 웃자 숨기지 마 소용없어. 잡았다 너의 맘 잡았다 너의 맘 alright 잡았다 너의 맘 alright oh yeah alright. 보리밥으로 들린다고요? 어디? 보리밥? 여기 alright? 보리밥. 아 맨 앞에? 맨 앞에 어디? 아 예 여기. 모르겠어 몰라 어딘지 몰라. 또 스포라 그러네. 인터넷에 나와 있다니까요 여러분. 몰라 스포했어. 어떡할 건데? 스포했는데 뭐 어떡할 건데? 몰라. 가슴이 차올라 나는 온통 너로. 와 너무 좋은 거 아니야? 좋은 거 아니야? 아 너무 좋은 거 아니야? 와 너무 좋다. 네, 놀랬어요? 고개 돌리고 했는데 소리가 컸나봐. 야!